వంట చేస్తున్నప్పుడు అన్నీ అందుబాటులో ఉంటేనే వంట చేయాలన్న ఇంట్రెస్ట్ వస్తుంది. లేదంటే ఈ పూటకి ఏం వంట చేద్దాంలే బయట ఆర్డర్ చేసుకుందాము అని అనుకుంటాము. నేను ఇలాంటి పరిస్థితి రాకుండా కావాల్సిన కూరగాయలన్నిటిని ఎలా కొనుక్కుంటానో, కొన్న వాటిని ఎక్కువ రోజులు ఫ్రెష్‌గా ఉండేలా ఎలా సర్దుకుంటానో ఈ వీడియోలో చూపించబోతున్నాను. మన నోటి వరకు చేరే ముందే చాలా వరకు పళ్ళు, కూరగాయలు పాడైపోతున్నాయి. దానికి కారణం మనకు ప్లాన్ లేకపోవడం. అంటే ఏం వండాలి? ఏం కొనాలి? ఎంత కొనాలి? అని ఒక అంచనా లేకపోవడమే. ఫుడ్ వేస్టేజ్‌ని తగ్గించాలి అంటే నా దృష్టిలో మంచి పద్ధతి ముందే ప్లాన్ చేసుకోవడం. దీనికోసం నేను వారానికి సరిపడా ఏ రోజు ఏం వండాలి అని ముందే ప్లాన్ చేసుకుంటాను. దాన్ని బట్టి కూరగాయలు కొంటాను. దీనివల్ల టైము, ఎనర్జీ, మనీ అన్నీ సేవ్ అవుతాయి. కూరగాయలు గానీ, సరుకులు గానీ కొనడానికి వెళ్ళేప్పుడు మన క్యారీ బ్యాగ్స్‌ని మనమే తీసుకెళ్తే మంచిది. తెచ్చిన వాటిని వెంటనే ఫ్రిడ్జ్‌లో పెట్టకుండా కొంచెం ఓపిక తెచ్చుకొని అన్నిటినీ ఒలిచిపెట్టుకుంటాను. ఆకుకూరల్లో ఎక్కువగా కలుపు, గడ్డి ఉంటాయి. వీటన్నిటిని తీసి మంచి ఆకుల్ని మాత్రమే పెట్టుకుంటాను. కొత్తిమీర ఆకులు కట్ చేసిన తర్వాత కాడలు కూడా కట్ చేసుకుంటాను. వీటిని సెపరేట్‌గా స్టోర్ చేసుకుంటాను. రసం, సాంబార్ చేసేటప్పుడు ఇవి వేస్తే చాలా టేస్ట్‌గా ఉంటుంది. అలాగే కరివేపాకు ఆకులు తీసాక కాడలు కూడా రసం మరుగుతున్నప్పుడు వేస్తే చాలా టేస్టీగా ఉంటుందని మా అమ్మమ్మ ఎప్పుడూ చెప్పేవారు. కూరగాయల్లో పుచ్చులు తీసేస్తున్నాను. మనం డైరెక్ట్‌గా ఫ్రిడ్జ్‌లో పెడితే ఇందులో ఉండే పురుగులు మంచి కూరగాయలని కూడా పాడు చేస్తాయి. పచ్చిమిర్చిని తొడిమలు తీసి ఒక ఎయిర్ టైట్ బాక్స్‌లో స్టోర్ చేసుకుంటాను. అన్నిటినీ ఇలా రెడీ చేసుకున్న తర్వాత స్టోర్ చేసుకుంటాను. టొమాటోస్ చాలా కాస్ట్‌లీ ఉన్నాయి కదా! అవి త్వరగా పాడవడానికి కారణం ఈ పాట్‌లో తడి చేరడం. అందుకే వాటిని కిందకు పెడితే ఎక్కువ రోజులు ఫ్రెష్‌గా ఉంటాయి. ఉల్లిపాయలని, ఆలుని కలిపి ఒక దగ్గర పెట్టకూడదు. ఆనియన్స్‌లో నుంచి వచ్చే ఇథిలిన్ గ్యాస్ వల్ల ఆలూలో త్వరగా మొలకలొచ్చేస్తాయి. నేను వారానికి సరిపడ్డ కూరగాయలు తెచ్చుకుంటాను కాబట్టి, ఆదివారం ఉదయానికంతా ఫ్రిడ్జ్ ఖాళీ అవుతుంది. నేను ఈవినింగ్ వెళ్ళి కూరగాయలు కొనుక్కుంటాను. ఎలాగో సాయంత్రం కూరగాయలు ఫ్రెష్‌గా తెచ్చుకుంటాను కాబట్టి, ఉదయం ఆర్గనైజర్స్ అన్నిటిని కడిగి ఈవినింగ్‌కి రెడీగా ఉంచుకుంటాను. మాకు ఇలాంటి కాటన్ బ్యాగ్స్‌లో కూరగాయలు ఇస్తారు. వీటిలోనే స్టోర్ చేసుకుంటాను.
వీటి బదులుగా అప్పుడప్పుడు జిప్లాక్ కవర్స్, మెష్ బ్యాగ్స్ కూడా వాడుతూ ఉంటాను. ఆకుకూరలన్నీ ఇలాంటి ఆర్గనైజర్‌లో పెట్టుకున్నాను. ఈ ఆర్గనైజర్స్ అన్నీ నేను అమెజాన్‌లో తీసుకున్నాను. లింక్స్ అన్నీ డిస్క్రిప్షన్ బాక్స్‌లో ప్రొవైడ్ చేస్తాను. ఈ 3 ఇన్ 1 ఆర్గనైజర్ చాలా హెల్ప్‌ఫుల్‌గా ఉంటుంది. ఆకుకూరలకు సంబంధించినవన్నీ ఇక్కడే పెట్టుకుంటాను. నిమ్మకాయల్ని కొబ్బరి నూనె రాసి ఒక ఎయిర్ టైట్ బాక్స్‌లో స్టోర్ చేసుకుంటే ఎక్కువ రోజులు ఫ్రెష్‌గా ఉంటాయి. అరటిపళ్ళు త్వరగా మగ్గిపోతాయి. అందుకే తెచ్చిన వెంటనే వాటిని తినేసేయాల్సి ఉంటుంది. అలా కాకుండా పైన అల్యూమినియం ఫాయిల్‌తో చుట్టి పెడితే త్వరగా మగ్గిపోకుండా ఉంటాయి. అల్యూమినియం ఫాయిల్ అందరికీ అందుబాటులో ఉండదు కాబట్టి మన ఇంట్లో ఉండే ప్లాస్టిక్ కవర్‌తో కూడా ఇలా చేయొచ్చు. నేను ప్రతి వారం కూరగాయలు, పళ్ళు ఇదే విధంగా తెచ్చుకొని స్టోర్ చేసుకుంటాను. ఐ హోప్ మీకు ఈ వీడియో యూస్‌ఫుల్‌గా ఉందని అనుకుంటున్నాను. ఇన్ కేస్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్, కామెంట్ చేయండి. ఇంకా ఎవరైనా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోకపోతే ముందు వీడియోస్ కూడా చూడండి. మీకు నచ్చితే ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థాంక్స్ ఫర్ వాచింగ్.